ส่งดู อู้ ป๊าด เบิ่งจ้ะ เอาพี่น้องนะ ไข่เต็มท้อง แซ่บๆ กัน เอาเบิดโตคือลุงอ้วนด้วย จัด พี่น้อง สวัสดีค่ะ มาพ้อกันอีกแล้วจ้ะ กับช่องกุ้งพากินแบบบ้านนะจ๊ะพี่น้อง มื้อนี้นะจ๊ะ ได้แขกรับเชิญพิเศษนะจ๊ะ พอดีว่าลุงเพิ่นแวะมาทางนี้นะจ๊ะ ทางมุกดาหาร นี่จ้า ลุงอ้วนนะจ๊ะพี่น้อง สวัสดีครับ ลุงอ้วนนะครับ จากลูกอีสานพากินพาเที่ยวครับ พี่น้อง มื้อนี้แวะมาเยี่ยมเยียนน้องนงครับ ทางมุกดาหารครับ มื้อนี้นะจ๊ะ ได้ต้มอึ่งเนาะจ๊ะพี่น้อง มาสู่ลุงอ้วนกินเนาะจ๊ะ ต้มอึ่งแม่ไข่เนาะจ๊ะ โอ้ แซ่บๆ เลยเนาะจ๊ะ บรรยากาศดีๆ เนาะจ๊ะ เนาะ ทุ่งไฮ่ทุ่งนาเนาะจ๊ะพี่น้อง มื้อนี้ มาจ้ะ แซ่บๆ นำกันเนาะจ๊ะ มาจ้ะลุงอ้วน ไป ก่อนอื่นก็ต้องสวัสดีนะครับ สวัสดี FC ของน้องกุ้งนะครับ จังใดก็ลุงอ้วนก็ฝากช่องน้อยๆ ช่องนี้นำเด้อครับ มื้อนี้เรามากินข้าวฮ่วมพา จ้ะ กินปลาฮ่วมตอนกับน้อง อ่ะ มาจ้ะ วันนี้แซ่บๆ นำกันเนาะจ๊ะ ตื่นเต้นเนาะจ๊ะพี่น้อง บางเทื่อก็อาจสิเว้าผิดเว้าถูกเนาะจ๊ะ ลุงอ้วนด้วยกันครับ แม่ไข่เด้อจ้ะลุงอ้วนมื้อนี้ แม่ไข่บ่ แม่นจ้ะ แต่ว่าโตบ่ค่อยใหญ่ โตบ่ค่อยใหญ่ กับข้าวฮ้อนๆ จ้ะพี่น้อง คนละกล่องเลยมื้อนี้ คนละกระติบ กินบ่เบิดบ่ต้องเมือบ่ กินให้เบิดกล่องนี้ โอ้ เอาเลยจ้ะลุงอ้วน เอาเลยเนาะ ตัวนี้ก็ตัวใหญ่ ๆ อ่ะ ลองเบิ่งน้ำต้ม สดน้ำ มือก็เป็นสั่น ๆ คือมือสั่นน้อง ตื่นเต้นเนาะจ้ะพี่น้อง ตื่นเต้นเนาะ เออ ถือว่าเป็นเกียรตินะครับ เป็นเกียรติของลุงอ้วนนำ เป็นเกียรติของหนูคือกันจ้ะ ที่ลุงอ้วนแวะมาเล่นเนาะจ้ะพี่น้อง แวะมาเยี่ยมมายามเนาะ เยี่ยมยามน้องนงครับ เอาพี่น้อง ไข่ลุงอ้วน ไข่แน่นๆ ไข่เต็มท้อง จ้ำแจ่ว ช่วงนี้พูดถึงอึ่งเนาะ หลายแล้วน้องละ แม่นจ้ะ พอฮอดอึ่งกับฝนกำลังสิมาอีกแล้วจ้ะ ช่วงนี้ก็กำลังไถนานะจ๊ะพี่น้อง บางคนกำลังไถนา บ้านลุงอ้วนไถนาหรือบ่ หรือว่าเฮ็ดนาปี กำลัง กำลังไถนาหุด ทางหนองบัวลำภูครับ สุดเท่านั้น ทางมุกดาหารฝนตกดีป่ะน้อง ตกดีแต่ตกคู่มื้อเลย ประมาณบ่ายนะจ๊ะ บ่าย 2 บ่าย 3 ตกคู่มื้อ สดน้ำ บรรยากาศร่มลม เนาะ ร่มเย็นสวยๆ พี่น้อง พอดีได้อึ่งแม่ไข่จ้ะพี่น้อง มาสู่ลุงอ้วนกินเนาะจ้ะ ของมากเลยพี่น้อง เบิ่งจ้ะ โอ้ย ไข่เต็มท้องจ้ะพี่น้อง คักอีหลี บ่อนขาเพิ่นก็แซ่บแล้วลุงอ้วน เนาะ ไข่ก่อน ว้าพี่น้อง ไข่เต็มท้อง ไข่เต็มท้องนะ เป็นเมนูที่สุดยอดอีกเมนูหนึ่งเนาะจ้ะลุงอ้วน ต้มอึ่ง เหลือเชื่อ แนวแซ่บบ้านเฮาเนาะจ้ะ บ่อนมันเพิ่นก็แซ่บ ลุงอ้วนก็ติดตามเป็น FC ของน้องกุ้งนะครับ ขอบคุณค่ะ บัดนี้เคยคิดอยู่ว่าบรรยากาศเพิ่นถ่ายแต่คลิปงามๆ พอมาเจออีหลี โอ้ พี่น้อง งามแฮง โอ้ย ภูหยังน้อง อันภูศาลาจ้ะ อยู่ใกล้บ้าน อยู่ใกล้นา ใกล้บ้านใกล้นาพี่น้อง ค่ะ หนูก็เป็นเอฟซีลุงอ้วนอยู่เนาะจ้ะพี่น้อง ขอบคุณหลายๆ ครับ มักเบิ่งลุงอ้วนกินแบบ เป็นตาแซ่บแฮง พวกส้มแฮงเป็นตาแซ่บ มากินส้ม ส้ม กินส้มกินอึ่งไป ช่วงนี้ก็ กับวิวเนาะ วิวบ้านลุงอ้วนคล้ายๆ บ้านหนูบ่ แม่น วิว แม่น สวยๆ แม่น ลุงอ้วนเนี่ยติดภูเขาคือกัน ลุงอ้วนจะมีภาพวิวภาพหยังมาฝาก แม่น พี่ฝากน้องนำ บ้านลุงอ้วนกับวิวงามคือกัน เอาไปฝากพี่ฝากน้อง คนที่เพิ่นอยู่ต่างประเทศ ที่เพิ่นก็มัก จ้ะ คึดฮอดบ้านเนาะจ้ะ แม่น อยู่ไกลบ้าน แม่น เบิ่งจ้ะ อุ้ย ตัวน้อยๆ แต่ว่ามีไข่ทุกตัวเด้อจ้ะพี่น้อง จะแซ่บค่ะ อึ่งมุกดาหารถือว่าทีเด็ดพี่น้อง ส่วนใหญ่อึ่งที่ไปจาก อึ่งที่บ้านลุงอ้วนได้กิน ไปจากทางมุกดาหารหลาย แถวบ้านอ้วนบ่ค่อยมีบ่คะ แม่น บ้านหนูนี่ยังหลายอยู่ หลายอยู่เนาะ แม่นค่ะ อุดมสมบูรณ์อยู่ ขายบ่แพงพร้อมแถวนี้ ถึงบ้านลุงอ้วนก็หลายร้อย โลนึง แต่ว่าแนวแซ่บหายากเนาะจ้ะลุงอ้วน แม่นครับ พี่น้อง บางคน 700-800 เพิ่นก็กินด้วยจ้ะ มันแซ่บเนาะ ของแซ่บบ้านเฮา พอดีคำพี่น้อง เบิดตัวเลย เบิดตัว ป๊าด กินเป็นตาแซ่บแฮงเด้อจ้ะ ชุดนี้กระดูกอ่อน ไข่หลาย แซ่บพี่น้อง หย่ำเลยเนาะจ้ะ ขาก็หย่ำเลย ตัวเล็กๆ แต่ว่ามีไข่เนาะ เอาเบิดโตคือลุงอ้วนด้วย จัด พี่น้อง น้องมันกินเลยแซ่บแฮง บรรยากาศดี กินแล้วก็แซ่บพี่น้อง ลมเย็น จักหน่อยก็จะหอบแล่นมาวะ ฝนมา มีโอกาสอยู่นะ ลุงเบิ่งแล้ว สาวยาวเฮา มึงเข้าใจเฮายาวอ่ะ เข้าใจ ยาวไปเรื่อยป่ะ ยาวคือเร่งสปีด ฟ้าวเฮ็ด ฟ้าวกินประมาณนั้น ภาษาที่น้องกุ้งใช้เพิ่นเอิ้นภาษาหยัง หนูบ่แน่ใจ ออกลาวบ่ลุงอ้วน บางคนก็ว่าแบบ เนาะ บางคนทักมาถามหนูนะว่าเป็นคนลาวบ่ อาจจะเป็นแบบว่าเฮาใช้ศัพท์แบบบ้านๆ นะ ลุงอ้วน ก็ที่ลุงอ้วนถามคือ อันเป็นภาษาที่ฟังเนาะ ลื่นหูสบายหู จ้ะ แล้วก็คือทางอุดรหนองบัว สิบ่เคยได้ยินแบบนี้ครับ อ๋อ จ้ะ แต่ว่าเว้าอีสานคือกันบ่คะ แม่นครับ อีสานคือกัน คือม่วนเป็นเอกลักษณ์พี่น้อง โอ้ แซ่บแฮง มา โชงดู อู้ ป๊าด เบิ่งจ้ะ นะพี่น้องนะ ไข่เต็มท้อง แซ่บๆ เหมือนกัน ของแซ่บอยู่กับผมมากเลยพี่น้องเลย อ่ะ ฝากพี่ตอนน้อง น้ำรองเขา กระดูกจัดโคบๆ พี่น้อง บ่แข็งเนาะจ้ะ พอดี ยำได้ พอดี พออยู่ ซดอีกจักบาด แซ่บแฮงพี่น้อง เมนูอาหารอีสานบ้านเฮาเนาะจ้ะพี่น้อง ต้มอึ่ง แซ่บ ฝนก็กำลังสิมาแล้วจ้ะ สิได้พาลุงอ้วนแล่นอยู่ ฝนกำลังสิมาแล้วจ้ะ จ้าพี่น้อง มื้อนี้เนาะจ้ะ กุ้งก็พามากินต้มอึ่งเนาะจ้ะพี่น้อง ต้มอึ่งแม่ไข่เนาะจ้ะ ป๊าดเบิ่งจ้ะ ต้มบักหลาย กินกับลุงอ้วนจนอยากเบิดเนาะจ้ะ แซ่บแฮง มื้อนี้ก็ขอบคุณลุงอ้วนเนาะจ้ะ ขอบคุณครับ ดีใจเนาะจ้ะ ที่เพิ่นแวะมาเล่นนำเนาะจ้ะ ครับ ลุงอ้วนครับ ต้องกราบขอบคุณ ขอบคุณครับ เอฟซีของน้องกุ้งนะครับ ช่องน้องกุ้ง จังใดก็ฝากช่องน้อยๆ ของลุงอ้วนนำเลยครับ ลูกอีสานพากินพาเที่ยวครับ แล้วก็เอฟซีของลุงอ้วนที่มาเบิ่งของน้องกุ้งมื้อนี้ ก็ลุงอ้วนก็ฝากด้วยนะครับ ฝากช่องของน้องเนี่ย กุ้งพากินแบบบ้านๆ ครับ โอ้ เพิ่นกินเป็นตาแซ่บหลาย แล้วก็เพิ่นผู้งามพร้อม บรรยากาศก็ดี ขอบคุณค่ะ นะครับ จ้า มื้อนี้ก็ขอบคุณลุงอ้วนหลายๆ นะจ้า ที่มาแวะมาเล่นนำกุ้งนะจ้าพี่น้อง จังใดก็ต้องฝากนะจ้า ฝากไปกดติดตามกดไลค์ให้ลุงอ้วนนะจ้าพี่น้อง สำหรับมื้อนี้นะจ้า กุ้งกับลุงอ้วนนะจ้า ก็ต้องขอตัวลาไปก่อน พ้อกันใหม่คลิปหน้าเด้อจ้า สวัสดีค่ะ สวัสดีครับ ปูนปูน